이렇게 이야 깜빡했어. 우선 준비물은 오링 반지, 팬티, 사슬, 꾸밀 액세서리들과 이어줄 열쇠고리를 준비합니다. 그러면 이제 분홍색부터 시작해볼까요? 오링 반지를 이렇게 손가락에 끼고 여기에 이걸 연결해주고 오링을 잘 보세요. 이 틈에 껴주고 오링을 이 틈에 껴주고 이걸로 걸려줍니다. 이 진주 액세서리와 연결해줍니다. 하고 다시 이 반지를 꼈죠? 그 반지에 다시 넣어서 이걸 잡고 힘을 줘서 이렇게 연결시켜주면 이렇게 고리가 완성됐죠? 그럼 여기에 또 이거를 연결시켜 줄 거예요. 여기 이걸 끼고 힘을 주고 또 여기에 구멍에 걸고 구멍에 얘를 걸고 여기에 넣고 해주면 이렇게 완성입니다. 예쁘죠? 그리고 여기도 마찬가지로 여기를 이렇게 잡고 여기에 껴서 해주고 여기에 넣고 여기에 넣고 이러면 어쩌죠? 다시 넣고 해줘 이렇게 해줍니다. 그러면 지금까지 이렇게 만든 열쇠고리를 핑크? 아니요, 하트 여기에 이렇게 연결해 줄 건데요. 아까 그냥 이거를 안 닫고 벌려놓을 걸 그랬어요. 여기를 잡고 해서 열어서 여기다가 이렇게 여기에 넣고 이렇게 넣어줍니다. 이것도 마찬가지로 이걸 잡고 벌려주고 넣어준 다음에 당겨줍니다. 그러면 이렇게 예쁜 키링이 완성되었습니다. 정말 예쁘죠? 완성! 다음은 보라색 케이스에 맞는 키링을 제작해 볼 건데요. 일단 사슬을 연결해 줍니다. 이렇게 5개만 연결해 주고 이따가 더 필요하면 따로 연결할게요. 하고 아까와 같이 오링 반지 벌려서 여기 열어둔 채로 있을게요. 그리고 이것도 벌려서 여기에 연결해주고 여기에 연결해주고 오링 반지를 넣고 꽉 닫아줍니다. 그리고 오링을 하나
집어서. 이것도 열어둔 채로 둘게요. 그리고 하나, 이 체리 모양 파츠를 고리에 넣고 이 열쇠고리에다가 연결해줍니다. 이야, 이야. 얘도 여기에 조링에다가 연결시켜서 해줍니다. 깜빡했어요. 이게 생각보다 만들기가 진짜 쉬워요. 여러분들도 꼭 해보시길 추천합니다. 근데 이게 좀 두꺼워서 열쇠고리 잘못했죠? 여기 열쇠고리에 연결해서 고리를 넣고 반지를 끼고 완성이 되었습니다. 박수 쳐주세요. 동생이 지금 옆에 있어요. 그래서 저는 이걸 하고 있지만 이 줄을 딘드몬 가서 구하려고 샀는데 얼마인 줄 아세요? 1,000원이에요. 1,000원. 진짜 비싸요. 진짜 비싸요. 이 케이스에 한번 끼워볼게요. 이렇게 달아줄게요. 열쇠고리 달아줄게요. 이게 생각보다 약해. 풀려요. 그래도 예쁘니까 달아줍니다. 이걸 눌러서 튼튼. 이걸 열어서 이렇게 두 가지 키링이 완성되었습니다. 이제 에어팟 잃어버릴 일은 절대 없겠네요. 감사합니다. 이게 뚜껑이 계속 빠져. 어떡해. 이